యాక్షన్. అరే ఆవురా నాయన. యాక్షన్. గుర్తుపెట్టుకో, తర్వాత మాట్లాడుకుందాం. ఫర్ అనదర్ వీడియో. ఈ రోజు మనం ఎవరు రాడు, నేను సైలెంట్. ఓకే యాక్షన్. టిట్టిని. సో మనకి ఆర్ఆర్తో పని లేకుండా చిన్నగా మనమే అట్లా ఆర్ఆర్ ఇచ్చేసినాం అన్నమాట. సో మీరు చూసింది నిజమే, బావిలో బకెట్ వేసి చేసినట్టున్నది నాకు పరిస్థితి. అంత లోపలికి ఉంది. తాగుతూనే ఉన్నానే, పెద్ద గంగాళంలో ఉన్నావు. అమ్మా గుంజలేకపోతున్నానే. నెక్స్ట్ టీ అంటే ఇది కాదు కదా, ఇతరం చేస్తుంది కింద. పెద్ద టీవీ కాబట్టి నేను మా వాడిని హెల్ప్ అడుగుతా, వచ్చేరా ఫ్రేమ్లోకి. త్వరగా వచ్చి హెల్ప్ చేయరా బాబు, తర్వాత చూపించొచ్చు నీ కండలు. ఎంకరేజ్ చేస్తున్నాను, కొత్త టాలెంట్ ని మనం తోడి బయటకు తీస్తున్నాం. 10 రూపాయలు ఆర్డర్ ఇస్తున్నాను, 10 కోట్ల ఆర్డర్ ఇస్తున్నాను నేను. ఎవడు అడిగాడ్రా నిన్ను? ఎవడు అడిగాడ్రా? అమ్మా అయ్యో, లాగు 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 లాగు. నన్ను కదా దాని లాగు, నేను లాగలేక కదా నేను లాగమంటే లాగు. సో నేను కనిపిస్తున్నారా ఫ్రేమ్ లో? ఏంట్రా ఇది మన వాల్ కి నార్మల్ గా మన వాల్స్ కి అయితే కొన్ని సిమెంట్ ఇటుకలు ఉంటాయి కదా, ఆ వీటికి బెస్ట్. కొన్ని ఎర్ర ఇటుకలు అంటారు, మొద్దు ఇటుకలు, అట్లాంటివి ఉంటే బెస్ట్. కాంక్రీట్ కి బెస్ట్, ఎందుకంటే చాలా హెవీ ఉంది. టీవీ ఆర్టిస్టుల పేజీలు డైలాగులు చెప్పకు, చెప్పాలనుకున్న త్వరగా చెప్పు. ఐ హావ్ లాట్ ఆఫ్ వర్క్, యు నో దట్. వాల్ మౌంట్ చేసుకుంటే చాలా బెటర్. సో ఒక రిమోట్ అయితే వచ్చింది, దీని బ్యాటరీలు ఇయ్యడు. ఆక్షన్గా హీరోయిన్ ఆక్షన్గా హీరోయిన్ తిప్పురా తిప్పు. ఎవతన్నా రండి. అంతే ఉంటాయి వీటి పార్ట్స్. గుండె పత్తలైపోయిందా బంగారం? సాటిస్ఫాక్షన్ వేరే లెవెల్. స్విచ్ ఆన్ చేసి ఉందిరా. ఓ డౌట్ అడుగుతాను. మళ్ళీ డౌట్ ఏంటి డౌట్? అరే నెక్స్ట్ ఏంద్రా, ఏం చేద్దాం ఇప్పుడు? ఇసుక అమ్ముకోవాలి, ఇసుక అమ్ముకోవాలి. అసలు నువ్వు కడుపు అన్నం తింటావా, అనుమానం తింటావా? ఖుషి కోసం వదిలేద్దాం, పాపం పోనీ బచ్చాడు కదా పక్కన. ఇది మాత్రం రావాలి రే, నీకు ఉంటది. మాతో గేమ్ ఆడడం అంటే పోర్లో నింటేసుకుంది ఇప్పుడు అనుకున్నారు. వాడు చేసిన సహాయానికి నిలువెత్తు దండేసి దండం పెట్టుకోవాలి. అతను ఎవడు అనుకుంటున్నారా? ఎవరు? మై ఫ్రెండ్, లివింగ్ లెజెండ్. జనరల్ గా చెప్పాను రా. నేను సీరియస్ గా తీసుకున్నాను. ఓన్లీ వన్స్